আম্মা, কিতা অইছে? ইনো বইয়া থাকছো কেনে? না, উবাইছি না, চিন্তা কররাম। কিতা চিন্তা কররায় হি? আব্বা ইলেকশনো খাড়া অইছইন, অততা চিন্তা করো কেনে তুমি? আল্লাহ গো মাই, আমি তো তোর বাপর লাগি চিন্তা কররাম না, আমি তো বউততা চিন্তা কররাম। তাইন যেন ইলেকশনো খাড়া অইছইন, তার লাগি তো দুশমন খাড়া কররাম। ও আম্মা, অত চিন্তা করার দরকার কিতা? আমি তো আইছি, আপনার ফুড়ির দামান্দ আইছি, আব্বারে যেছালাখান পাশ করাইমু আমি, আপনে কুনু চিন্তা করবা না। আব্বারে পাশ করাইলিবায়। আইছো নারিং বিরিং করাত, নারিং বিরিং করিয়াও তুমি যাও। আহা, সব জাগার ঢং খাটে না, শালা বাবু। হুনো, এক কাম করো, চলো বাজারো যাইগি। বাজারো গিয়া ক্যাম্পেইন উম্পেইন করি, আব্বারে পাশ করানি লাগবো না নি? ওরে বাবা, বাজারো দি একবার আটি আটি যাও। অইলে দেখো গিয়া পরিস্থিতি কিতা, কিন্তু কেউর লগে বেজাল করিও না। এ আফজল, তোর দুলাভাইর লগে যা, তোর দুলাভাইরে চাও খাবাইস, পরোটা খান সব কইরা। অয়, অতার লাগি তো আইছইন নু তাইন। বাজারো যাইতাম, গিয়া চা খাওয়াইতাম, পরোটা খাওয়াইতাম, পরোটা শখ করি খাইন। অয়, খাওয়াইমু, বেশ করি পরোটা খাওয়াইমু। আও, পরোটা ওটা খাইমু আর নির্বাচনী প্রচারণ করমু। এরে, আব্বা কিতা জাগাত থাকবা? আব্বা জাগাত থাকবা। আব্বার কথা চিন্তা করি লাভ নাই। আব্বা জাগাত থাকবা। তুমি তাইন কেনে যাইতায় যাও। জি আব্বা, যাইরাম, নির্বাচনী প্রচারণো যাইরাম। হ্যাঁ? ও বেটি। আব্বা। দামান বেটায় যে আমারে বারবার কইন আমি জাগাত থাকমু নি। আসলে তাইন জাগাত আছইন না বদলিছইন? তুমি ইতা কিতা কইরায়? আমি তো কুনতা বুঝরাম না। ওই আব্বা, ইতা কিতা কইরা আপনে? না কইরাম, দামান বেটার যে অভ্যাস আছিল আগে, আগে তো গাঞ্জা খাইতা, এখনো খাইন নি তাইন? না, না, বেটা অখন ইতা কিচ্ছু খাইন না। হুনছি বালা কিতা খাইন, সিদ্ধি বুলে খাইন, মনে কয় বালা জিনিস। ও আচ্ছা, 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 আচ্ছা। তাইন অখন গাঞ্জা খাইন না, সিদ্ধি খাইন না নি? এগু বালা জিনিস। ও সিদ্ধি যে বিষয়টা, ওটার একটু তদন্ত করিয়া না নি, আমারে একটু জানাইও চাই। এগু কিতা? লিডার, আপনে কুনু চিন্তা করবা না, আমি এলাকাত ঢুকছি আইজকে আইয়া। ও মন্তাজ, ওই যে আমরার মন্তাজ চা, জি, জি, মন্তাজ চারে খবর দিছি, আর লগে তো মন্তাজ চার লগে লাটার লাখান থাকে না নি আপনার মনাই, ও মনাইও আর তারার গেছ থাকি খবর উবর লইমু সবতা, কিলা কিতা। জি, না, কিছু আত খরচ দিমু, আর লগে আছে কিছু টেকা, জি। আপনে কুনু চিন্তা করবা না। আচ্ছা, দেখি আমি ফোন দিছি তারারে, আর ওই যে সার্বিক পরিস্থিতি আমি সবতা লইয়া তারপর আইমু। জি, জি, সব খবর পাইবা। জি, আচ্ছা। জি, জি, আসসালামু আলাইকুম। কিতার লাগি যে সুলতান ভাই আইলা? কইতা পারি না। ও মন্তাজ চা, ও বিষয় বুঝছো নি? ও মন্তাজ চা। ইয়া, হবায় যাই রে, নিবে, আমি আর হবায় গেছি গি। রুশিয়া, কমন না। গুলামর ফুয়া জানো লান কইরা, ও বাজি কইছি নি। তাই ও গাছ ফারো বন্ধ। আচ্ছা, সুলতানে দিব নি তে কিচ্ছু? লিডার অতবার সুলতান ভাইরে ফাটাইন গাও। অতবার দেখছো নি সুলতান ভাই আমরারে টেকা দিয়া যায়। দেখি তো আমার হাতো গুন দেওয়া লাগবো, আমি তুমি তো হুশা লাইয়া হবায় দি গেছলাই। সকালে দৌড়িয়া আর বাদর। হবায় গেছলাম গি রে বা ব্যাপার। ইয়া আল্লাহ, ইয়া আল্লাহ। আসসালামু আলাইকুম। কিতা রে মনাই? দূর, আমারে তো তুমরা বউত সময় ধরি ইয়া আল্লাহর মাত না জানো ভাইসাব। ও দেখেন বুড়া। এ ফেরত বুড়ারে লইয়া বড় বিপদো আছি। আমি আইরা ওবাদি বেটা যার ওবাদি বাজারে। এলা বাতিছি, আমি হুশ হারাইলিছি, তুমি আইলে বুঝছো নি, তার হুশ থাকে নি জাগাত, রে লিডার দেখা যায় আইলা না। তো আমি তো ফোনে কইলাম বা, লিডার আইতা না, আমারে ফাটাইছইন তুমার লগে দেখা করার লাগি। এখন বিষয়টা অত্যন্ত জরুরি। জি, জি, কউক্কা, কউক্কা। এখন কইলাম, নানি তো গোপনীয় কিচ্ছু না। না, না, বেটা, নিজর মানুষ, আমরার মানুষ, আমরার দলর মানুষ। কইলাম, লিডারর কানো খবর গেছে। কটাই মিয়া বুলে খাড়া অইছইন ইলেকশন, ইখান হাছা নি? কিতা মাতস বেটা, খাড়া মানে? বেটা একবারে শিখ অইয়া আইবার খাড়া। কেউ দেখা যায় বেটার লগে মাততেও পারে না, তবে আমরা একটু সুযোগ পাই আর কি। যত তাইন খাড়া অউক্কা, অইলে বাতি যায় তুমার আমার যেটা কমিটমেন্ট আছে না, ইখান জাগাত রাখবো, তানরে তলে দিলাম আইমু আমরা দুইওটায়। খাড়া রাখো তুমি তাইন, তানরে একটু বল ভরসা দিও, সমস্যা নাই। ও মনাই, কইরাম, গাঁওর পরিস্থিতি কিতা একটু সংক্ষেপে কও চাইন আমারে। ভাই, হুনউক্কা আমার মাত। গাঁওর পরিস্থিতি লইয়া আপনে চিন্তা করা লাগতো না। গাঁওর যে পরিস্থিতি বর্তমান, নানান প্রার্থী আইরা, আইয়ার মানষরে নানান কথা কইয়া যাইরা। কিন্তু আমি আর মন্তাজ চাই, তাইন তাইন প্রার্থী অকল হবাদি যাইরা, আর আমরা হবাদি গিয়া মানষর ঘরর ভিতরে হামাইয়ার। হামাইয়া যে ফিটিংটা দিয়ার, বুঝছো নি? যেটা তাইন তাইন হারাইয়া দিয়া যাইন, ইটা ডাইরেক্ট বুলাই যায়, বুঝছো নি? আমরা নির্বাচনর মাঠো ইনশাআল্লাহ জয় অইমু আমরা লিডারে লইয়া। ইতা নেতায়ও ইতা চিন্তা করে না। নেতার ভরসা আছে, তোর উপরেও ভরসা আছে, আমার মন্তাজ চাচার উপরেও ভরসা আছে। খালি ই গাঁও নায়, লাগা তিন চাইর গাঁও তো তুমরার একটু জানাশুনা আছে। জি, জি। অয়, অয়। তুমরা তলে তলে খালি বাইনা টাইলা। নেতার লাগি বাইনা টাইবায়। আর বাদ বাকি কটাই মিয়া খাড়া থাকলা না থাকলা, ইগু আমরার দেখার বিষয় না। না কিতা বা? অয়, অয়। তবে কটাই মিয়ার তো কিছু আছে না? অয়, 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 অয়। ইয়া আল্লাহ, ইতার যতটা বাঙালি টেকার বস্তায় নি গো। একটু লামানির চেষ্টা করবায়। হায় রে। এমন পাম দিবায়, কটাই মিয়ায় যেন টেকার জড়ি ফালায়। আর আমরা টেকা খাইলে, কটাই মিয়া টেকা খাইলে তো সমস্যা না? না, না, কুনু সমস্যা না। লিডারে কইছইন অখান, যার খাইতায় পারো তুমি। খাও। যে প্রার্থীর খাইতায় পারো, খাও। সমস্যা মানে নাই। হকল কুটি পরিচিত, আমজাদ মিয়ার কুটি জাগাত থাকতো। অয়, ইখান মনো রাখবা। অয়, অয়। কারণ তাইন তো বারবার নির্বাচিত প্রতিনিধি। অয়, অয়। আর আরেকটা জিনিস আছে, তান তো বাহু শক্তিও আছে। অয়, অয়। বাহু শক্তি। লোকবল আছে। অয়, অয়। নমিনেশন পাওয়া মাত্র মাঠো আইবা। মাঠো আইবা। এর লাগি এর আগ পর্যন্ত তাইন তো, তুমরা তো চিনো তান। ভাই রে বা, কিতা মাতো আর কিতা কও এক সময়। আমরা নেতারে, আমরা লিডাররে আমরা চিনতাম না নি, হ্যাঁ? আমারে তো আতো ধরি ধরি উতাইন রাজনীতি হিকাইলা। আমি তো ইতা রাজনীতি আগে বুঝতাম না। আমারে চার হোটেল তনে ডাকিয়া নিয়া উঠে কইলে, "এ ভাই, আইজ থাকি তুই আমার গ্রুপো আটনি কাটনি করবে, তোরে একটা দিমুনে।" ও বেটা ভাতিজা, তুমি তাইন যে প্রেশারো আছো না নি, ইতা লইয়া কুনু চিন্তা করিও না। আইছো দেখরায় তো কত ধরনর প্রার্থী আছো। এরার গেছ থাকি খালি অত লম্বা লুট আইবা পকেটো, অইলে ভোট যাইতা নায়। আমরার তো আমজাদ মিয়া আছইন নু। তুমি তো রে বা মন্তাজ চাচা বালাউ সিস্টেম চিনো দেখি। খালি আমরার নেতার লগে সিস্টেম করিও না, বুঝছো নি? ইয়া আল্লাহ রে বা, ভাতিজা, বড় কষ্ট পাইলাম তুমার কথায়। এ রে, আমজাদ মিয়া যে উপকার করছইন না নি আমার আগেও, তান জীবনে ইতা ভুলতাম পারতাম না। আমার তিনটা লিন্ডা টাঙ্গাইয়া দিলাইছইন তাইন, এখনো কিন্তু ওয়াল দিছি না, বুঝছো? ওটা খালি মনো রাখিও। ওই যে ওয়াল দিছি না, ইবার কুতাই না, বেটা বেইমানি করতো না, বেটা বেইমানি করতো না। পাস করিলে ইট লাগাই দিমু। আচ্ছা রে বা, আচ্ছা রে। ওখানে কুনতা দিছইন নি তে আমজাদরে? আমজাদ মিয়ায়, মানে আমজাদ মিয়া মানে আপনারার আমজাদ মিয়া। বুঝছো নি? জি, জি। আমার নেতা, জি। আমার নেতায় যখন এলাকাত আমারে ফাটাইন, খালি আতে কুনু না, না, কুনুদিনও খালি আতে ফাটাইন না। আমারটা দিলাউক্কা। না, আমারটা আমি ভাগ করি দিমু নে। আমারটা দিলাইন যেন ভাই। দেই। আমারটা দিলাউক্কা। উবা রে বা, উবা রাখ, আমি যা আছে, জি। পকেটো সব দিয়া গেলাম গিয়া। আচ্ছা। আমারটা দিলাউক্কা। তে লই লও। ইয়াল্লা, তে, হুনো। তুমি তাইন চা পানি খাইলেও। জি, আচ্ছা। আর আচ্ছা। কুনতা লাগলে কইও, ফোন করিও। জি, আচ্ছা, আচ্ছা, আচ্ছা। জি, আর তে থাকো ভাই, আল্লাহ নেতার লাগি মাতিও। আচ্ছা। জি, আসসালামু আলাইকুম। ওকে, আমি আবার আইমু, আর নেতাও আইবা। নমিনেশন পাইয়া। দূর মিয়া, উবা উঠি। দে, তে আবার জামাটা আমি কইলাম, দে, ইয়ে, ইয়ে। ও ভাই, দে, ভাই, ইয়া, মালাই। আমি বাকি দূর মিয়া, আমি দিলাম। দূর বেটা, উবা না। দূর। এই, আমি, ওই তো। এ বেটা, আমি ইয়ে, ইয়ে, ও দে, দিয়া গেল, এ, মুন্না, এ, দূর যা। এ, বেটা, এই, এ, মুন্না, এই। ইয়াল্লা, ইয়াল্লা, বেটা, উবা না। আমারে দিয়া গেল টেকা, তুই এখন চিন্তা কি করে বেটা আছে? জানে ওলান কর রে, কিতা যে কইতাম, হি? জানে তোর আবার কইতো কিতা, আমি কইয়া লইলাম, কইলো চা পানির টেকা দুইজনরে দিছে, বাটিয়া নিতে তে তুই টেকা লইয়া মারি দিলে তো। তুমি মিয়া আসলে একটা বাদ মানুষ, আসলে একটা ফেরত মানুষ, হি? বিচারা টেকা দিয়া গেছইন, ই টেকা কিতা আমি একলা আনি আমার হাজাত হারাই দিমু? তুমারে তো দিমু। ইখান ওই তুমি রাস্তার মাঝে বেটার সামনে ইটা টানাটানি লাগাইলা এখন। আমার তো নিয়ত আছিল চার হোটেলো যাইমু, চাচা ভাতিজা চা খাইমু। এর বাদে তুমারে টেকা দিমু। এর আগে তুমি লাগাইলা খাড়াখাড়ি। ইয়া আল্লাহ, আচ্ছা, আমার দেখা কত দিছে, দে দেখা, তোর মাঝে দুন্দুর মুন্দুর আছে, কোন দেখি? যে বারে, যে বারে। ওই, ওই দেখো। 4000 টেকা। তা দেখি, চাই যে তুমারে লইয়া গিয়া কুনু জাগাত মান সম্মান বাঁচাই যায় না। ইয়া মালিক, ইয়া মালিক, ইয়া আচ্ছা, চাই যে বাতা রইছে না, যে বাতা। দূর মিয়া, আটো। তোর খালি গুন, চিল্লাইও না। তোর গুন তোর লগে মিশাইয়া বাদে কইবে 100 দিছে।